낚시줄을 다 던지면 어떻게 쎄요? 낚시줄을 다 던지면 어떻게 쎄요? 다시 갖고 와 성공! 다시 올라와 성공! 낚시줄을 던집니다 물고기야 볼까요? 물고기 땡기는거 아냐? 땡겨! 당겨봐 당겨져? 당겨져? 다시 땡겨봐 당겨봐 물고기 잡혀있잖아 왜? 물고기 도망간다 물고기 도망간다 물고기 도망간다 안 잡을거야 물고기? 그럼 당겨야지 더 세게 왜? 더 세게 엄청 큰가 보다 물고기가 왜? 더 세게 오 거의 다 잡혔어 오 더 더 도망간다 물고기 도망간다 물고기 도망간다 물고기 도망간다 물고기 도망간다 아니 잡아야지 당겨야지 물고기 너무 큰가? 물고기 너무 큰가? 응 응 해봐 다시 당겨 응 더 당겨 아빠가 도와줄게 푸ested 네 다시 다시 다행이다 다시 다시